মাস চলের কুন মাস? মাতো না হকলে। শাবান মাস, الذي هو مقدمة رمضان، له بركات وفضائل، ويتعلق به بعض المسائل. কও আল্লাহু আকবার। শাবান মাসরে রমজান শরীফর ভূমিকা বলা হয়। রমজান শরীফর কি? ভূমিকা বলা হয়। সুবহানাল্লাহ। আর এই শাবান মাস সম্পর্কে আল্লাহর রসুলে ফরমাইন, "أحصوا هلال شعبان لرمضان، أحصوا هلال شعبان لرمضان." আমার উম্মতের দল, রমজানের জন্য তুমরা শাবানর দিন গনো, চান গনো। কউক্কা সুবহান। কেনে, আগামী মাসর 13 তারিখ আপনার বড় ছেলের বিয়া। 13 তারিখ আইবার আগ থাকি প্রত্যেক দিন একবার হিসাব লাগাইন, আর রইছে 12 দিন, আর রইছে 11 দিন, আর রইছে 10 দিন, আর রইছে 9 দিন। জলদি করি কাম আটাও, ইলা হিসাব করইন নি না করইন না? অলাখান আল্লাহর রসুলে ফরমাইন, "أحصوا هلال شعبان لرمضان." হে আমার উম্মতের দল, রমজানের জন্য তুমরা শাবানরে গনো, শাবানর দিন গনো, শাবানর দিন গনো। কারণ গুরুত্বপূর্ণ দিনটা সামনে কান্দা লইলার, জলদি কাম কাজ আটাও, জলদি প্রস্তুতি নেও, জলদি আয়োজন করো। এই মাসরে তার শান মোতাবিক তুমিতাইন কাটাইতায় যেলা পারো অলাখান। এর কারণে আল্লাহর রসুলে ফরমাইন, "أحصوا هلال شعبان لرمضان." অইন্য হাদিসো আল্লাহর রসুলর, "كان النبي صلى الله عليه وسلم يتحفظ من شعبان ما لا يحفظ من غيره." একবার কও না আল্লাহু আকবার। আল্লাহর রসুলে শাবানরে অলা গুরুত্ব দিতা, রমজান ছাড়া অইন্য কুনু মাসরে অত গুরুত্ব দিতা না। অইন্য কুনু মাস রমজান ব্যতিরেকে আল্লাহর রসুলে ইলা অত বেশি রোজা রাখতা না। শাবান মাসো যেলাখান আল্লাহর রসুলে রোজা রাখতা। এই মাসরে আমরা গাফলতর মধ্যে কাটাইতাম না, এই মাস আমরা প্রস্তুতির মধ্যে কাটাইতাম আগামী মাসর। আল্লাহ আপনে মাবুদে আমরারে তৌফিক দিয়া দিলাও, আমিন। এইদিকে শাবান মাসর শেষের দিকে একদিন আল্লাহর রসুলে সাহাবায়ে কেরামরে কইলা, অউ যেন আইজ আমরা যেলা জমিয়া বইছি, অলাখান আল্লাহর রসুলে কইলা, "আমার সাহাবার দল, তুমরা সারা জমিয়া বও।" সুবহানাল্লাহ কও না। হায় রে হায়।